오늘 비 오는 날 오후 일정으로 여기 강남구 합동로에 어느 빌딩에 왔습니다. 여기 LG 거 이것도 초창기 때 모델 요거 에러가 나와서 기계가 작동이 안 된다 해서 점검 AS 왔습니다. 여기로 와서 보니까 인버터 보드 쪽이 죽은 것 같아요. 그래서 이 보드를 바꾸는지 한번 해서 수리 한번 해보려고 지금 준비하고 있습니다. 여기